హలో కన్స్ట్రక్షన్ లవర్స్, హౌ ఆర్ యూ ఆల్? మా వర్క్ స్టార్ట్ అయిందండి. ఎక్స్కవేషన్ ఎండాలు దంచి కొడుతున్నాయండి. దయచేసి ఎవరు బయటికి వెళ్ళొద్దు, అత్యవసర పరిస్థితుల్లో వెళ్ళండి. చిన్నపిల్లల్ని అసలే తీసుకెళ్ళొద్దు. ఓకే, మా వర్క్ స్టార్ట్ అయిందండి. బ్యాడ్ లక్ ఏంటంటే ఎక్స్కవేషన్ స్టార్ట్ చేసిన తర్వాత 1/2 మీటర్ గ్రౌండ్ లెవెల్లో రాక్స్ వచ్చినాయండి. మాది యాక్చువల్గా 43 ఫుట్టింగ్. 43 ఫుట్టింగ్లో 33 ఫుట్టింగ్స్ రాక్ ఉందండి. సో ఇప్పుడు అదొక పెద్ద టాస్క్ బ్రేక్ చేయడం అనేది. ఎండలు ఎక్కువ ఉండడం వల్ల మా వాళ్ళు చూడండి, వర్కర్స్ కూలర్ పెట్టుకొని వర్క్ చేస్తున్నారు. ఫైన్. చూడండి, మాది ఫౌండేషన్ అనేది సెమీ సర్కిల్లో ఉంటుందండి. ఇటు సైడ్ మీకు కనిపిస్తుంది మొత్తం రాకే అండి. రాక్ మొత్తం బ్రేక్ చేయాలి, అది పెద్ద టాస్క్. దానికోసమని మేము ట్రాక్టర్ కంప్రెషర్ ఉంది అండి, అది యాడ్ చేసుకున్నాము. నవీన్ చూడండి చాలా కష్టపడుతున్నాడు. మార్నింగ్ టు ఈవినింగ్ వరకు ఎంత కొట్టినా కూడా 2 ఫుటింగ్స్ కూడా తీయలేకపోయాడు 2 డేస్లో. సో ఇది పని అవ్వదు, లేట్ అవ్వదు అని చెప్పేసి క్లయింట్స్ అయిన తర్వాత మేము జేసీబీ పిన్ ఉంటుంది కదండి, అది హైర్ చేస్తున్నాము. జేసీబీ బ్రేకర్ నెక్స్ట్ వస్తుంది చూడండి. ఇదండి బ్రేకర్. ఇది 3 డేస్లో అండి, 4 డేస్ అయిందండి. 4 డేస్లో మొత్తం 33 ఫుటింగ్స్ కంప్లీట్ చేసిందండి. ఇది బ్రేక్ చేస్తూ ఉంటే మేము 4 హెల్పర్లు ఇచ్చాము అది క్లీన్ చేయడానికి. వాళ్ళు క్లీన్ చేస్తూనే ఉన్నారు, ఇది బ్రేక్ చేస్తూనే ఉంది. ఫైనల్గా 43 ఫుట్టింగ్స్ రెడీ అయ్యాయండి. చూస్తున్నారు కదా. ఇవన్నీ ఇండివిజువల్ ఫుట్టింగ్స్ అండి. సో మార్క్ చేసి బ్రేక్ చేస్తున్నాము. చూడండి మా వర్కర్స్ జువాడు ఎట్లా చేశారో. అంబ్రిల్లా చూస్తున్నారు ఎండ నుండి, ఎండ కోసం.